ข้างนาพุ้นก็เป็นร่องน้ำพี่น้อง ร่องน้ำอ้อมไปพุ้นครับ อ้อมนาพี่น้อง ร่องน้ำอยู่ตีนเขาครับ ได้เวลาปล่อยออกคอกแล้วครับ เทิงหัวนี่ก็เป็นมีแต่บักโอเด้อพี่น้องครับ สวัสดีครับ สวัสดีพี่น้องทุกคนครับ มื้อนี้พ้อกันอยู่ทุ่งนาพี่น้อง มารอทุ่งนาพี่น้องนะครับ บรรยากาศทุ่งนาพี่น้อง เขากำลังขึ้นงามพี่น้องครับ อันนี้นาเขาหยอดครับพี่น้องนะครับ กำลังขึ้นเป็นแถวงามนะครับพี่น้อง บรรยากาศยามเช้าพี่น้อง ฝนก็สิตกครับมื้อนี้ครับ มันก็เถียงนาพี่น้อง เอ้ย พาพี่น้องรอเบิ่งเขากำลังขึ้นพี่น้อง เขารถหยอดครับ เป็นแถวงามอยู่พี่น้องครับ ขึ้นดีอยู่ครับ นี่ครับพี่น้อง ไป อันนี้บักถั่วดินนะพี่น้อง อยู่กันแท่หน้าเนี่ยครับ มันก็สวนยางครับพี่น้อง ฟังนั่งคุณครับ พาพี่น้องเบิ่งบรรยากาศทุ่งนาไปเรื่อยๆ พี่น้องครับ อยู่ตีนเขาพี่น้องครับ นาครับ อากาศดีๆ ตอนเช้าครับ เย็นสบาย ฝนก็กำลังสิมาอีกครับพี่น้อง มันก็เถียงนาครับพี่น้อง ไปแต่หลบแดดหลบฝนครับ ข้างนาพุ้นก็เป็นร่องน้ำพี่น้อง ร่องน้ำอ้อมไปพุ้นครับ อ้อมนาพี่น้อง ร่องน้ำอยู่ตีนเขาครับ ครับผม คลิปนี้ก็บ่มีหยังหลายครับพี่น้อง พาพี่น้องมารอทุ่งไฮ่ทุ่งนาครับ ครับ คลิปนี้ลาพี่น้องไปส่ำนี้ก่อนเด้อครับผม พ้อกันคลิปหน้าครับพี่น้อง สวัสดีครับ ไปครับพี่น้อง พาเลาะไปเรื่อยครับ เบิ่งบรรยากาศไปเรื่อยครับพี่น้อง ครับ นี่ก็ต้นมะพร้าวพี่น้องนะครับ ปลูกไว้ได้กินหมากครับ กินยอดก็มีครับพี่น้อง บรรยากาศไฮ่นาครับพี่น้อง นี่เป็นคูนาครับพี่น้อง กั้นนากับร่องน้ำครับพี่น้อง นี่เป็นร่องน้ำพี่น้อง ไหลอยู่จั่งซี้พี่น้อง ทั้งปีครับ ปีนี้ฝนหน่อยครับพี่น้อง ไหลบ่ค่อยแฮงปานใดครับ ร่องน้ำข้างนาพี่น้อง หน่อไม้หลายหลายพี่น้อง หน้านี้ครับ ช่วงนี้ครับ ไผมักหน่อไม้ก็หน้านี้เลยครับ กำลังขึ้นครับ พี่น้อง นี่บักทองพี่น้อง ไปครับพี่น้อง คลิปนี้บ่มีหยังหลายครับ พามาเลาะทุ่งไฮ่ทุ่งนาครับพี่น้อง ครับ ลากันส่ำนี้เด้อครับพี่น้อง พ้อกันคลิปหน้าครับผม ครับ สวัสดีครับ